মাতবা, এগিয়ে মাতবা। বেটার লাগি কুনু কিছু মাতা যায় না, বেটা আস্তা একটা ডিস্টার্ব। বেটা বুঝতে রাজি অয় না, আমরার যেটা প্রাইভেট মাত। বুঝলাম না। তারা অইল পঞ্চায়েতি কিতা মাত আছে। অখন আমারে থইয়া গেল গি দেখি। আর ও দেখিয়া মতল্লির বাড়ি বায় যাইরা। দেখছইন নি? বেটার লাগি কুনু কিছু মাতা যায় না। না। অখানো মাততে অইবো। সব মাতো বেটায় মাতে। আচ্ছা, রমজান আলী, চেয়ার লই। জি, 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 জি। দুইটা তো আছে অখান, বউক্কা। বুঝলাম না। আমারে দেখি ফালাই আইলা, কইলা আপনারার কিতা মাত আছে। ও কটাই ভাই, হিনো বইয়া পঞ্চায়েতি মাত মাতা যাইতো নায়। এরলাগি আমার বাড়িত আইলাম, একটু আড়ালে মাতার লাগি। ওই, ওই, ঠিক আছে। চেংড়া ফুয়াইন্তর হকল মাত মাতা যায় না। বও, বইয়া মাতিলাও, বইয়া মাতো, বও, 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 বও। হায়, চেংড়া ফুয়াইন্তর লাগি নায় রে বাবা, তুমার লাগি মাতিছি না। এ, কিতা কইলে? আমার দায় মাতিছো না? না, না, কুনু সমস্যা নাই রে। আমি বাড়িত পরে গেলেও চলবো। মাতো, অখন মাততে পারবা। আমার যথেষ্ট সময় আছে বেটা। কটাই ভাই, ইখান কইতো চার না, কর তুমি। আমি? সমস্যা নাই রে, বার পঞ্চায়েত অইলে কিতা অইলো? চায় চান্দা করলে আমি দিমু নে। চাচা, তুমি বুঝতেই চাইরায় না রে বা, আমরার পার্সোনাল মাত বা। এ? ও, পার্সোনাল মাত, তে তো বারা মাতা ঠিক না। আইও, ঘরো যাইগি। ই বেটারে কিলা বুঝাইতাম বা? বারা পঞ্চায়েতর মানুষ, সবতা মাতাও যাইতো না। খালি তো বুড়ো অইয়া ঠেকাইছে না, গর্দনাত ধরি ঠেলা মারি বার করি দিলাম। কিতা মাতরায় বেটা, হুনাইয়া মাতো। ও মতল্লি, অউ যে তারা মাতলো, কুনতা হুনলায় নি? এরে হুনো, আস্তে আস্তে মাতো, না জুরে মাতো। কটাই ভাই, যাওগি বা বাড়িত, তারা কিতা মাততো আছিল আমার লগে। আয় রে বা মতল্লি সাব, আছি তো, মাতো না কেনে, সমস্যা নাই। আমার বাড়িত কুনু কাম নাই, পরে গেলে অইবো। ও বে বাটর ফুয়া, জানে অলান কইরা। হুনো বা, তুমার লাগি মসজিদো মাততাম পারছি না। আইলাম বাড়িত, অখন বাড়িত আইয়া মুখর সামনে পড়িলায়। যা বাড়ি ঘরো যা, আমরার একটা মাত আছে। এই বেটা, তুই বুঝছ না নি তোর সামনে আমরা হকলতা মাততাম পারো না? যা বারো। ও আচ্ছা, আমার লাগি নি? তে আর মাতো, আমি না যাইমু গি নি? দূর হ মিয়া, কুন সময় থাকি তুমারে কিতা বুঝাই বুঝো না নি? যা বাড়ি যা, যা বাড়িত থাকি। ও, যাইরাম গি। ও, আমি যাই। যা, তুমি তাইন মাতো, আমি যাইগি। দরকার লাগে পরে না একবার আইমু নি। আচ্ছা, আচ্ছা, আইও। হুনছো নি মা? বেটা বুলে পরে নাই। ইয়াল্লা, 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 ই কি জাত মানুষ বেটা নাই? আমরা বেটা বুঝের উঠে লাদাক্কা বুঝাইলাম যে আমরা একটা মাত মাতি। আল্লাহ। আল্লাহ তো আনাইলা। আল্লাহ আনাইলা, রইদে মাথার মাঝে দাউ দাউ ডাকে। ইয়া, ওলা গরম, ওলা গরম। এক উল্টানি উল্টা দেখরায় নি। ইয়া মালিক, বিদেশর গরম দেখা যায় বাংলাদেশো আইছে। এ কইবে? ও উনারা ইয়া বেটি। কিতা অইছে? ও ভাই, আয়, আমি মসজিদ থাকি আইলাম, নমাজ খান পড়ছত না? এ আল্লাহ, মসজিদ তনে আইছো, তাই ইয়া হাউকাইরা কিতার লাগি? উনা, উনা হাউকার। গরমে একবারে আস্তা শরীরে ঘাম বাইয়া। উনি, উনি, উনি আমার তার কাম না, হাতে লাগে, ও তো কামাই আইজন। নমাজ পড়তন, আমরা কিতা নমাজ পড়ি না নি? ভাই, তুই তো করে নমাজ পড়তন অখন। দূর নিপটা বুয়া, তুই মাতিস না, তোর মাত আমার গায়ে যে না একবারে, এই। তুই যে নামাজ পড়স, আমি বুঝতাম কিলা? তোর মাঝে তো দুন্দুর গুন্দুর আছে গো। ও হুনো মাত, তুমার লাখান কিতা আমি মসজিদো গিয়া নমাজ পড়তাম নি? ঘরো নমাজ পড়ছি। তে যা, ও ঘরো পড়লে অইবো, আল্লাহ টাইন খান আর খাইন্দা খো, আল্লায় আমরারে সুখ শান্তি দিতা, বুঝছস নি? বউত আশা ভরসা আছে, আল্লায় সামনে দিয়া আরো আগুয়াইয়া নিতা, তা দোয়া করিস বলাইয়া। আর বুল্লুরি নমাজ শেষ করিস না, বালা ইলা সুরাকরা সিদ্ধ করি পড়িস, বুঝছস নি কিতা কইছাত? ও চান্দু ফুয়া গেল না মসজিদো? হুনো মাত, আমি যদি মসজিদো যাই, আমার পিঠিত চামড়া রইবো নি? তুমি তো না করলায়। তুমি না কও, মসজিদো গিয়া মানষরে নমাজর মাঝে পিঠিত গিয়া কুন্টাইলায়। এরলাগি তো আমি গেছি না। ওই, আমার ফুয়া যখন মসজিদো গিয়া কুন্টায়, তে আমার ফুয়া ঘরো নমাজ পড়বো, মসজিদো যাওয়ার দরকার নাই। ওই, আমিও কইছি, ইগু মসজিদো যাওয়ার দরকার নাই, ইগু বাড়িত নমাজ পড়লে অইবো। কারণ অইছে কিতা জানো, মানুষ নমাজো লাগলে না নি, ইয়া মালিক, আরো বাড়িত বাড়িত দুই তিন কুই দেখছি না নি, এক দৌড় দৌড়ে যে ওটার লগে, এর বাদে এদিন কাতারে কাতারে গিয়া কুন্টার। বালা করছি। আমার কম্বলে যেন কুন্টা আমার এখান তুমি দেখো নি। আর দূর যা, বিয়াদবর ঘরো বিয়াদব। মসজিদো গেলে ইতা মাইর করতে পারে না, আমার পিছে গিয়া এদিন কুন্টা মারিছে। আর কেন, আমি দেখছি নি তুমি আতলায় করি। আমি মনে করছি উবারি আরো। এমন মাইর দিমু না নি তোরে, তো হকলতা জানি। ও মাই। আইছে দিরে ফুত। ও আব্বা আইছি। ও ফুত, ইয়া আল্লাহ, গামিয়া শিরো জিরায়, মসজিদো গেলে রে ফুত, ইতা রইদর মাঝে না নি, ছাত্তির লগে নিও। যাও ঘরো যাও, তা বদলে আবার তুই সে দেখতে খাও। ও নু, ছাত্তি বুলে নি তো গে। তিনটা তুমার ফুয়ায় না ছাত্তি আড়াইলি যে। খালি দোকানো যায়, মেঘর লাগি যায় না নি গিয়া বাদে দোকানো না ফালাইয়া আইয়া বাদে আর তুকাইয়া পাই না। ও তা একটা একটা করি তিনটা আড়াইছে। দে শয়তান অইছে ওগু। আর দূর যা বেমরাইতা তুই, তুই বেমরাইতা, তুই আর শিক টিক ভাঙ্গিয়া রাখস, তার অখন মাতরে নি। আচ্ছা বেটা, ভাইসাব যে না নি মসজিদো যাইন, কুন মসজিদো যাইন? তানরে তো আমরা মসজিদো দেখি না। তাইন তো যাইন উত্তরগাঁও হউ পঞ্চায়েতর মসজিদো, গিয়া একে একে বেড়া লাগাইন। তান খাল চামড়া আছে নি, আমরার মসজিদ থইয়া তাইন বারা বারা মসজিদো গিয়া নমাজ পড়ইন। ছি, ছি, ছি। ও হুনো, মসজিদ, আল্লাহর ঘর, সবখানো সমান। যেছা যেছা মসজিদো গিয়া নামাজ পড়তে পারে। মসজিদ কিতা মালিকানা আছে নি? মাইজি, তুমি মাতিও না। বড় তার মাঝে দোষ আছে। যে বদ অভ্যাস তান। এরে ও বাবা, তুমার বাইরে না যে বদ অভ্যাস, যেছাখানো যাইবা গিয়া, যেছার মাতো গিয়া হামাই দিবা গিয়া, আরো বেইজ্জত অইবা। ইতা খাইছলত খানে তুমার ভাই। হাছা নি, তুমি তাইন একো ভাই একো রকম অইছো। ইয়া মালিক, কত বড় গলা দিকে হাউকার যে দেখা যায়, নমাজ যে পড়ছত, নমাজর অজু থাকবো নি মনো করো, তাস করি মারমু মাথার মাঝে। এ মালিকার ফুড়ি, আমারে কিতা বুঝাইতে চাইরে, একো ভাই একো লাখান অইছি কইয়া। আব্বা, হ্যাঁ? জানো নি আইজ কিতা অইছে? কিতা অইছে বেটা? কছাইন দেখি হুনি। উত্তরগাঁও মনাই ভাইয়ে চাচারে বেইজ্জত করি মতল্লির বাড়ি থাকি বার করি দিছইন। হাছা নি? গেল রে সোনা, কিগুর কুন মাতো মনে কয় মাতিছইন রে সোনা, আর দিছে বেইজ্জত করিয়া বার করিয়া। জুতা দি বাড়ি না করি বেটাই করে। ও তো ফাতারে কুত্তা রে সোনা, ইয়া মাবুদ। ছি, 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 ছি। ফারানারে ফুত চাচারে ইতা কইতো। চুপ, চুপ, বেশি মাতাইরাম নি, বা পণ্ডিতর ঘরর পণ্ডিত, এই। তানরে মতল্লির বাড়ি ইতা করি কে কইলো? আর তোরে ইতা কে কইছে? তানরে যে বেইজ্জত করি দিছে। গাউত মাতামাতি কররা বা, অউ হুনিয়া আইছি। দেখরায় নি, মনাইর অত বড় সাহস, হে আমার ভাইসাবরে বেইজ্জত করি বার করিয়া দিলাইলো। আমি তারে জিকা করমু, হে বুঝে নি আমি কে আর আমার ভাইসাব কে? অত মাত মাতিও না, বালা করছে মনাইরে আমি টেংকু গিয়া দিমু। তুমার ভাইয়ে তো ফাতারে কুত্তা কেনে, খালি মানষর মাতর মাঝে মাতে। দেখরায় নি? আচ্ছা আব্বা, ইতা বাদ দেও। আর চাচারে একটু বুঝাও চাইন, আমরার কিতা মান ইজ্জত আছে না নি বা? দূর বেটা, আমার ভাইরে বুঝাইতাম কিতা? আমার ভাইয়ে দুষ করলো কিতা? হে যে মতল্লির বাড়ি থাকি বার করিয়া দিলাইলো, তার বাড়ি থাকি বার করিয়া দিছে নি? আমি আইজকে জিকা করমু, নাইলে লাঠি ব্যবহার করমু তার উপরে। ও, উনি, উনি, উনি আমার ঘরর বাজির মাত। আগে গিয়া তুমার ভাইরে গিয়া জিকাও গিয়া কিতা দুষ করছইন, বাদে আরেক বেটার লগে মাতো যাইবায়। ওই, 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 উবা রাখ। আগে আমি গিয়া ভাইসাবর ঘর থাকি আই, ভাইসাবরে জিকাও গিয়া যাও। আচ্ছা, তুমি ওই দুইটা ভাত গিয়া খাওয়াই। বুঝাও। আইও। যাও, ভাত লও। আরে ভাত খাই দে, তুমি মনে নামাজ পড়ি আইছো। আমি যাইতে পারি না। এই রে ভাই। আরে বাবা, তুমরা কিতা মাতরায়? বুঝাইয়া কইলে অইতো। কিন্তু তুই তুকারি করার কুনু দরকার আছে নি? হ্যাঁ? কিতা অইছে? তুমি আইছো নি? ওই আইতাম আছলাম না, তে কিতা থাকি যাইতাম আছলাম না কিতা? ওয়া, তো মসজিদ থাকি কুনুবায়দি গেছলায় কি না কিতা? ওই গেছলাম গিয়া রে ভাই, বলতে এক মিটিং আছিল। তারা অখন কইরা আমি না থাকলেও চলবো। অউ কই বুলে তে বাড়িত কাম কাজ করমু নে। অউ আইলাম। তুমি আবার কুন দিনর বিচারি অইলায়? যেছার মাতো হামাই যাও। ও বাবা, মনাইয়ে বুলে তুমারে ধাক্কা মারি মতল্লির বাড়ি থাকি দিছে বার করি আতানি দিব। দূর, দূর, ইতা কে কইছে? খানো খায় কথা নাই কথা। ও হুনো চাইন এবলাকু, মারুফি আইয়া উঠিয়া কইলো, চাচারে বেইজ্জত করি মনাইয়ে বাড়ি থাকি বার করিয়া দিছে। হে কিতা মিছা মাতবো নি? ও, অখান নি। দূর যা, এ রে, তারা কিতা মাততো আছিল, আমি থাকলে বুলে সমস্যা। অউ আইছি আমি। কিতা মাতো বা ইতা ভাইসাব? অখানে তুমি যেছান মাতো, ফাতাই রই যিতায়, অউ বেড়া লাগাইতায়। আর মানষে তুমারে এখান বাদে আরখান বেইজ্জত করতো। দূর যা, ইনো আমি ফাতাই রইলাম কইবি। এই, তারা পয়লা বইলো মসজিদো, এর বাদে কিতা লাগি উঠি আইলো মতল্লি বাড়ি। অউ আর কি, আর কুন্তা না। তুমি কিতা গেছলায় কি না কিতা তারার লগে লগে? ও গেছি, কই বুলে যে কুনু জিনিস সমাধান করিয়া দেওয়া বালা। ও তুমি কেনে সমাধানো যাইতায় বা তুমারে কেউ কইছে নি? আমি জিকাইমু অগুরে, তুমার লগে কিতার লাগি ই ব্যবহার করলো? হুনো চাইবা, হুনো চাইবা, হুনো চাইবা, মাখালর মাতে। তারা এক কথা কইছে, ইখান আমার গাত লাগছে না। ইতা বিষয় আর তুই মাতিস না। ও ফুরু ভাইসাব, তুমি মাতিও না এনর মাতো, এইন এক বেহায়া। হায়ার হুড়ি গো, আমি বুঝি না, রাইনি? এই তুমরা আমার মাতো মাঝে নাক গলাও কেনে? তে গলাইমু না নি, ঠালর লগে ঠালও নায়, এক আরু আমি কইরা ইজ্জত মাররায়। অইছে তো তোর বেশি মাতিস না, বুঝছস নি? দেখি, আমারে বাচ্চা ইটা দে, আমি আবার জমিরর বাড়ি যাইতাম। খানো কারো বাবাই, কুনুবায় বারইয়া যাইও না, তুমার ইতা হকলে বালা পায় না রে বা। এরে হুন, হে আমারে বালা পাইলো, হে বাদ পাইলো, ইখান দেখার বিষয় নায়, বুঝছস নি? আমি জমিররে জিকাইতাম অখানতা, হে তার বউরে মারে কেনে? এরে গো, তুমারে কইছে নি তুমি বিচারো যাইতায় তার বউর? না, কইছে না। এরে, আমি নিজর চউখে দেখছি, অখানতা আমি তারে জিকাইতাম, কিতা লাগি ইতা করে? ও কিতার লাগি রে বা টাকু ভাই, যেছার মাতো মাততায়, যেছার মাতো মাতিয়া ফাতাই রইতায়। তুমারে মানষে বাদ পায় ইখান বুঝো না নি? আমি মনাইরে জিকাইতাম, তুমারে কেনে গাইল দিল? দেখো, দেখো। হাছা কথা তো, গরাও, কেনে মানষর মাতো ফাতাই রইতায়, হায়, হায়, কষ্ট করো। তিন মিনিট বাড়াই দে গিয়া। হায় রে হায়, আমার একদম সুন্দর করে জীবনে মরণে শয়নে স্বপনে শুধু তোমাকে চাই, আর কিছু চাই না। সুযোগে পাইলেই তোমাকে খাই। কিতা রে মতই, আছস নি? জি, জি, আছি, আছি। আইউক্কা, খাইতা নি? এই, তোরে 500 দিছলাম কিতার লাগি বে? এই বেহায়া। আপনে দিছলা নি? মনো নাই রে বা নানা, বিশ্বাস করউক্কা। তোরে কইছলাম নু, 2 দিন বাদে বাদে আমার গেছ থাকি 500 টেকা আনতে, আর ইতা ছাড়ি দিতে। হুনউক্কা নানাজি, বেহায়ার মুখ ফুফা মানলে পারতা নায়। ডাক্তার সাবে পারছইন না আমারে ঠিক করতা। তে আর তান 500 দে, আর তুই তোর গাঞ্জা লইয়া থাক। এই, তুই আমার 500 দিলা। তোরে বুঝাইলাম, তুই যেবলা বুঝরে না, আমার টেকাগুন দে। বুঝতাম নায়, বুঝতাম নায়, বুঝতাম নায়। গাঞ্জুরি মাথার মগজ, অবায় কইলে হবায়দি বারাই যায়। এই, তোরে ফিটটা গাঁও ছাড়া করমু। তোর ইতা দেখিয়া গাঁর ফুয়াইন্তে ইতা হিকরা। হিকক না, হিকক, হিকে রাখুক। আমি মারা যাওয়ার পরে আমার যে ঐতিহ্যটা আছে, ওটা দূরে রাখতো না নি। এই, চুপ কর। দেখ, তোরে আমি একটা সিদ্ধান্ত নিলাম, তোরে আমি কিতা করি তুই বুঝবে। নানাজি, নানাজি, ই সিদ্ধান্তটা নিবা না। কয়দিন আছি, কয়দিন আছি, হয়তো জুম্মা জুম্মা তিন চার জুম্মা বাঁচমু। আমারে এর আগে মাফ করি দেউকা। ও হুনউক্কা কিতা কর, বিলাইর নাকর আগাত যদি হুটকি বান্ধিয়া দিয়া কইন খাইস না, এর বাদেও খাইবো। আও, যাইগি। এখানে ভাত খাও। ভাত, আমি ভাত, আমি এখানে বুঝানি দরকার মতো যে। গাঞ্জার নৌকা পাহাড় দিয়া যায়, ও মতই রে, গাঞ্জার নৌকা পাহাড় দিয়া যায়, গাঞ্জা খাই টানে টানে, মতই আটে বানে বনে, হেই, গাঞ্জা খাই টানে টানে, মতই আটে বানে বানে, দুলাল টুলাল কিছু মানে না, ও মতই রে, দুলাল টুলাল কিছু মানে না। কত বড় সাহস করছে, 10 টেকার ফুয়া মনাই। আমার ভাইর আর আমরার পাওয়ার সম্পর্কে হে বুঝে নি, জানে নি? আসসালামু আলাইকুম আমজাদ মিয়া। ওয়ালাইকুম সালাম। মন্তাজ ভাই, কিতা খবর? খবর আর কিতা ভাই, আপনে অইলাগি মসজিদর মতল্লি, আপনার বার থাকি আমার ভাইসাবরে মনাইয়ে বেইজ্জত করি বার করিয়া দিলাইলো, আপনে দেখি কুন্তা মাতলা না। মন্তাজ ভাই, আন্তাজি চাইতো না, একটু বুঝা মাতো। ও মন্তাজ চাচা, আপনে আপনার ভাইর খাইছলত সম্পর্কে বুঝউক্কা, ইদিন আমিও আছলাম। আমার ভাইয়ে করছইনটা কিতা? তুমরার বাপর সমান বেটারে তুমরা বেইজ্জত করি বার করিয়া দিলাইলা, কত বড় সাহস তুমরার। কটাই চাচার নু বা মাঝে মাতার দোষ। মন্তাজ ভাই, আমরার একটা পঞ্চায়েতি মিটিং আছিল মসজিদো, নামাজ শেষে আমরা বইছি পঞ্চায়েত, তাইনও বই রইছইন। আমরা তানরে কুনু লাখানউ বিদায় করতা পারলাম না, কারণ পঞ্চায়েতি মাত তো বারা গাঁর মানষর সামনে মাতা যাইতো নায়। অউ তাইন যেবলা উঠতা চাইরা না, আমি আমার বাড়িত সবরে লইয়া আইছি। অখন তাইন আইছইন পিছে পিছে, বাদে মনাই আর রমজানে উঠছে রাগ, অউ তারা রাগ করি তানরে বিদায় করি দিছে। হাছা নি, তে তো ভাইসাবর ইনো চরম দোষ আছে। তাইন কেনে মানষর মাতো মাঝখানো হামাইতা? একজনে যখন তুমার সামনে মাততো চার না, তুমি অউ কেনে যাচি যাচি যাইতায়? ই তো দেখরাম বড় দোষ তানর অখন। ও চাচা, তান অতা খাইছলত। আর নাইলে কেনে কউক্কা চাইন, বাপর সমান বেটার লগে আমরা ইতা করতাম? মন্তাজ ভাই, আমি তো তুমরার গুষ্টি গেরা সবরে চিনি। অইলে কটাই ভাই গেছইন গিয়া আলাদা। ইখান তো বুঝছি ভাই, কত লাখান তানরে বুঝাই, অখন তানরে ইতা খাইছলত ছাড়াইতাম কিলা কও চাইন ব্লাকু? ইতা তানরে বুঝাইবা, ইতা খুব খারাপ কাম, মানষর প্রাইভেসি নষ্ট অয়, তানরে বালা করি বুঝাইবা। ও ভাই, আমি তানরে তো বুঝাইয়াও পারলাম না। আমি বুঝাইতে বুঝাইতে আমি কই 100 বার তুমি ঘরো বই থাকো, তুমার কিতার অভাব আছে? তাইন অখান করবা, অখান করবা, আল্লাহ মালিক, অউ কেনে তুমার তানর মিটিংও গিয়া তাইন জড়িত অইতা? ও মন্তাজ চাচা, খালি ইখান নায় তো। তাইন আরো মানষর মাঝে মাতইন, অখানো মাতইন, অখানো মাতইন, যার দরকার নাই তার মাতো মাতইন। ইয়া মালিক, ইতা তো দেখরাম বড় নলফেরতি। অখন তো বুঝলায় ভাই, তে বেজার অইও না। আর মনাইর লগে দেখা অইলে কুন্তা মাতিও না। তে আর যাইগি অখন? আচ্ছা ভাই, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া মালিক, তে তো আমার ভাই চরম দোষ। অখন গিয়া কানো কারো কথার মাথা বাড়ি নিছিলাম। ছি, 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 তানরে অউ খাইছলত খান ছাড়াইতামও পারি না। অত বেহায়া, অত বেহায়া। ইয়াল্লা, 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 ইয়াল্লা। নাম স্মরণে গুরু জানে চরণ ভিক্ষা চাই ও গো এলাহি। তোমার মতো দরদি আর নাই। ও গো এলাহি, মাতা পিতার রমণ ফলে মাতৃগর্ভে পাঠাইলে, জরায়ুতে দিয়াছিলায় ঠাই। তোমার কি আজব ঘটনা, মাতা পিতায় টের পাইলা না। তুমি আলিমুল গাইবি আল্লাহ সাই ও গো এলা। চাচা, একটু হরবায়নি? কেনে বেটি, হরতাম কেনে? চাচা, আমি একটু গোসল করতাম আছলাম। ও, নাইতায় নি? নাইলাও, চাচায় খেয়াল করমু নে। ছি, ইতা কিতা কইন চাচা? ওই, ওই, কুনু সমস্যা নাই বেটি। তুমি নাও, চাচায় দেখমু নে কেউ আয়নি। আপনার দেখি বড় বদ খাইছলত। ও, সোনা মাই, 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 বালাত মন্দ, আর থাকিয়া গুণ ফুবর মন্দ, বালা কথা কইলাম বেটি। অত মাত না, যাইন এন থাকি। ই কিতা মাতে বে? তে যাইতাম না, তুই তোর বাপর ঘরো হরা। ডাক দিতাম নি আব্বারে? হায় রে হায়, একটা জিনিস বুঝলাম না। চাচা থাকলে কিতা অয়, আমি তো তুমার বাপর সমান বেটি। বাপর সমান অইলা করি, আপনার ভিতরে কিতা হায়া শরম কিচ্ছু নাই নি? সবতা আছে রে হুডু। চাচায় চেক দিমু নে, কুনু হালাই বায় আইতা পারতা না, হ্যাঁ। না, আপনে বেশি করিলাইরা। বেশি না, ওবা দো, ওবা দো। এই, কিতা অইছে বেটি? কুন্তা নাই, এ রে, আমার মাইজে গোসল করতে ডরাইরা, অউ কইছি আমি আছি, তুমি ডরাইও না। কটাই ভাই, তুমার খাইছলত খুব খারাপ। না বা মতি মিয়া, তুমি নু খারাপির দেখলায় কিতা? তুমার কথায় আমি ডবল মাইন্ড করলাম। আস্তা গাঁওর মানষে তুমারে বাদ পায়, আর আমার ঘাটো আইয়া লাগাইছো বেখাইছলতি। ও, তুমার ঘাট নি? খুটা দিলা, যাইরাম গি রে বাবা। 100 বার কইছি ঘাটো আইতা না। আয় বেটি। দেখরায়, তান কারণে গাঁওত মুখ দেখাইতাম না। ইতা কিতা হালত লাগাইছইন ভাইসাবে, আমি কুনটাও বুঝি না। ছি, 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 আস্তাগফিরুল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। কিতা অইছে? উতরাইরা কিতা লাগি? তুমি জ্বালা করছো, জুমা দিবায় নি না ইয়া। গুলাম বাচ্চা, গুলাম বাচ্চা। এরে, কিতা অইছে? আমার পুয়ারে মারো কেনে? মারমু না নি, এই যে, ওর সঙ্গে বুয়া। ও আব্বা, কিতা অইছে? ভাইরে মারো কেনে? আর কইস না, মারবো না নি। কুনানো কিগিয়ে মনে অয় কিতা কইছে না নি। আর ওরে জাল বিলাইর উপরে আমি টাইরা। পাইছইন তো আদিল কিলা মাংস আমার কম্বলো। অনর মাঝে খালি বাড়ি মারইন। তুই আমারে ডাক্তারো লইয়া যা, দেখো না, ডাক্তারো এনে কম্বল খুললেও দেখবো না নি, মনে কয় 500, 700 লাঠির বাড়ি মনে কয় অইবো। হাছাউ তো, কুনতা বুঝার আগে আমার ফুয়ারে খালি মারো। মারমু না নি তোর ফুয়ারে। আমি মাতরাম আমার জ্বালা, হে আইয়া আমারে ইটা কয়, আমি বুলে উতরাইরাম, আমার বুলে উতরানি দেখাইছি তারে। এগুতা মানুষ অইছে না, ও আমার ও ফুয়া গুতা বাক্কা মানুষ অইছে। অইছে আব্বা, তাইন ইতা বুঝরা না, তান বুঝ কম। ও বুঝ কম, গুদ খাইলিমু। খালি অগুরে মায়া করইন, অগুরে মায়া করইন। পিটিলাইমু তুমার ফুয়াগুরে। ওই দেখি, ওই দেখি কাজলি, ওই, ও বাবা, আমার ফুয়া, এ ফুয়া রে, আজকে রুন দিলিমু, কইয়া দিলাম। আচ্ছা, অইছে তো, তুমি ইতা করো না ফুয়াইন্তর লগে। এ, আমি কিতা করতাম গো? আমি কিতা করতাম? তোর বেড়া দিন দিবা, ওই দেখ, আমার ফুয়ারে কিলা কুন্টা নানি। অগুর গেঞ্জি খুলিয়া দেখ নানি, 12,000 দাগ পাইবা খালি তার কুন্টানি। মসজিদো গেলেও কুন্টা, রাস্তাত গেলে মানষর লুঙ্গি লইয়া টানাটানি করে, অত কপাত চড়তে ফুয়া। অইছে রে বাবা, ইতা বাদ দেও। কই গেছলায় তুমি? গেছলাম রে বাবা বারইয়া, ভাইসাবর তো বাড়ি দুষ। ভাইসাবে যেতা কররা নানি, যেসার মাতো কান পাতাইন, যেসার মাতো মাতইন, যেসার মাতো গিয়া যেসা তাতাইন। খালি বেটাগিরি দেখাইন, মানষে খালি ছি ছি দের, ও কুন খাইছিল তুমরার চাচার? তুমার যে গুণধর ভাইরে হুনো, গাঁওর মাঝে মাতরা, যেসার মাতর মাঝে বেটা গিয়া বাওয়া তাড়াই দে, যেসার মাতো গিয়া ডাইনা তাড়াই দে, ইতা কেনে? আমি ইলা করতাম না রে হুনো, আমার ভাইরে ইলা গাঁওর মাঝে মাতরা বানাইতাম না। এই ফুয়া, আর এখান মাতইন নি, তোর বাপরে চলাই রে। চলাইতো কিতা বে? ইগুরে রিন্দা দিলে ঠিক অইবো, ইগুর অভ্যাস চরম খারাপ অইগেছে, বুঝছস নি? চরম খারাপ। আমার অভ্যাস খারাপ নায় রে সোনা, তুমার বড় ভাইর নানি অভ্যাস যে খারাপ। গাঁওর মাঝে মাতরা, আস্তে একটা ফেরত, তুমার মা ই বেটারে জন্মাইলা কিলা কও চাই? অইছে রে বাবাই, মুখ কান্দা বন্ধ করো। ইয়ে রে, ফিটিলাইমু তো মুরব্বি দেখাইরে নি আমার কাছে। আমি তো বড় ভাই যে আপনে করে মাতরা না। ইয়ে মেরু। ও আমার মনে অইছে তোরে দেখিয়া, আমি যেন ঘুমাইছলাম, সকালে উঠে আমার লুঙ্গি পাইলাম না, পালঙ্গর তলে গেল গিলান। ও ভাই, পালঙ্গর গিট্টু দিয়া উঠছিলায় নি, তুমার কিবা করিয়া নি, তৈছে গেছে খুলিয়া, এখন আরো করে দিস দে। তুমারও কেউ কত কফি। ও ভাই, ও ভাই, মেন্দার গরু, মেন্দা, মেন্দার গরু, মেন্দা, দেখরায় নি, এই ছেলে বুঝি, ওগরে তাপ, না, না, বড় ভাই, বড় ভাই, নাইলে তুমার পিটমু আমি রে। কিতা কইলে? পিটমু, তুমার দুয়ারে পিটমু। কিতা কইলে? কিতা মাতরা ইতা? জুতা দেখরায় নি? হ্যাঁ? জুতা? ওই, ওই, এই, কতদিন অইছে তুই? যত দিও কিনি, তোরে ফিটিয়া ঠিক করতাম। ওই সঞ্জনা, হুন, 30 দিনের মাঝে 28টা দিন থাকি আমার কাজ লই আমি ব্যস্ত। আচ্ছা, অউ যেন একটা মিছা তহমত আমার উপরে তুললে, তোরে কুনদিন সাতাইছি গো সঞ্জনা বেগম, সঞ্জা? ও আল্লাহ, হাছানি, তে তুমি অখন আমার রাস্তা আটকাইলা কেনে? আটকাইছি তোরে দেখলে, মোর যে দুইটা চউখ আছে, চউখো ভালোবাসাটা জাগি যায়, বুঝছস নি? অউ যেন একটার পর একটা তহমত তুলস আমার উপরে। কও চাই, তোর লগে কুনদিন আমি লাগালাগি বাজাবাজি করলাম, হ্যাঁ? তোরে ভালা পাই করে তো আমি জিনিস করি। ও সোনার মাই গো, তুমি আমারে ভালা পাও নি? তুমার বয়স কত? বয়স, বয়স অইলো 35। না, I am sorry, sorry, very, very sorry, 18। ওয়াল্লা, নেওগি আমারে। দেখতে লাগে 12 বছরের বুড়া, আর তুমি আমারে ভালা পাও। সঞ্জনা, ই কথা কই আমারে ছোট কইরো না, ছোট কইরো না, না বললাম। খালি আঙ্গুর আর আপেল খাই না, কেনে জানো নি? ফরমালিন দেওয়া থাকে, নাইলে আমার মতই শরীর কিলা সালমান খানের লাল বডি অইলো নে মতই। এ, আঙ্গুর আপেল, সাধনার ফাইল খাইলেও তো তুমার শরীর অইতো নায়। হুনো সঞ্জনা, সাধনার ফাইল কইও না, সাধনার ফাইল কইও না। এই শরীর, এই বডি লাগি কিতা কিতা খাই জানো? জানো তুমি? কইতাম নি? কিতা আর খাইবা? এক গাঞ্জা ছাড়া কিচ্ছু বুঝো নি? জানো নি সঞ্জনা, এই গাঞ্জার লগে ডেইলি এক কট্টা কচু আখ খাই, নালি আখ খাই, লাল শাক খাই, পরে আরো কত জাতি আখ খাই, কিন্তু মাগার এই বডি, বডি অয় না। কিতা করতাম আমি, কিতা করতাম আমি, কও চাই তুমি? অইবো কিলা, আসল খান খাইয়া তো তলে দিও যাইরা। হ্যাঁ? আসলটা বলতে কিতা বুঝাইতে চাইরায়? কচুর কথা কইরায় নি? এই কচুর লগে নু ইছাও দেইন, আসলটা দেইন, বুঝছো নি কিতা? তবুও বডি অয় না, কিতা করতাম, স্বাস্থ্য অয় না। কপাল, সব কপাল। দুরো মিয়া, কচু খাইলে তো ঠিক আছে, ইগু একটা ভিটামিন। আমি তো গাঞ্জার কথা কইরাম, গাঞ্জা। হুনো গাঞ্জা, আমার লগে ঢং তামশা করে, আমি সবতা বুঝছি, বুঝছো নি? মোর ভিতর কিন্তু খোলা, চউখও খোলা। আইয়ার, আইয়ার, আইয়ার। কিতা অইছে সঞ্জনা? আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম, কিতা অইছে? না স্যার, ও মতই একটু ডিস্টার্ব করে। ডিস্টার্ব করে? তো তুমি ইনো কেনে? স্যার, ও আমার একটা দরকার আছিল, ও বারাইছি। আচ্ছা, আচ্ছা, তুমি বাড়ি যাও, বাড়ি যাও। হে ডিস্টার্ব করে। তার স্বভাবটা আসলে যাইতো না, হে ওলা থাকি যিবো। ইয়াল্লা, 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 ইয়াল্লা। ই কিতা করতো বে? ও আমার কথায় পারলো নি, অত বড় কাম করিলিতো। আরে, এই কই রে? এই সব খাতুন না, সাবানা। ও ভাই, আয়, ও ভাই, আয়, ও ভাই, আয়। কিতা অইছে? কুনু কাম বেশি আইছো না কিতা? ইয়াল্লা, কাম নাই রে, তিন বেড়া তো লাগাই দিছি বে। হায় রে, মুখরে কিতা করতাম, বসাই। মুখরে আর কিতা করতায়? সিলাই করিলাও। কাম কুনতা বারাই আইছো না কিতা? কও। দেখিস চাই, মাতে কিতা বে? এই সর খাতুন নেশা সাবানা। আমারে কিতা কামলা লাগের নি? এরে হুনো, তুমি মাঝে মাতরা, মাঝখানো মাইত্তা কেনে বেজ্জত অও? মাঝে মাত নাই গো, বালা মাতলেও দুষি। তুমারে গাঁওর মাইনষে বালা পাইন না, ইখান তুমি বুঝো না? দূর যা খবিস খানো, সবে বালা পায়। খালি তুই আমারে বালা পাস না। পাইমু কিলা? তুমার কিতা শরীলো খাইল চামড়া আছে নি? ও হুনো, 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 বেবাটর মাতে রে। খাঁটি সিলেটি চামড়া বুঝছত নি, টুনকা মারলেও খালি লউ বারইবো আর জুয়ানকি বারইবো, হ্যাঁ। ওরে সোনারে, নিজেরে জোয়ান জোয়ান কইরায়, কিতা বুঝাইতায় চাইরায়? কেউ আমাকে অবহেলা করলে আমি দ্বিতীয় বিয়া করিতে চাই। হাছানি, বিয়া করাইমু তুমারে। চিনো নি আমারে, আমি শাবানা। সেটা ধরি লইছে না নি? এরে হুনো, খাউজানির মাত মাতলে কেউ বালা পায় না। আমার হালার বেটা হালাইন। এরে হুনো, আচ্ছা, এখান কথা কও, দৌড়িয়া কেনে আইলায়? এরে, আমারে সাথে দৌড়ার বুঝছো নি? এ তার বউ লগে দরবার করি, তার বউ ছাড়লো। ওলে দুষে আমারে হারামজাদা। তুমারে দুষতো কেনে? তুমি কিতা করছো? দূর খানোখা, আমারে দুষি সাব্যস্ত করিস না রে গো। এরে হুন, দুইওগে মাইর করা দেখিয়া নানি আমি দুখান কথা কইছলাম, আর কুন্তা নায় গো শাবানা। তুমি কিতা কইছো তারা মারির মাঝখানো? অখান আমারে কও। না, অখানউ কইছি, হে তার বউরে কর মারিয়া ফালাই দিবো। অউ আমি কইছি মারিয়া ফালাইতে, আমি গরিব মানুষ, আমারে দিলা জুলা তালি দি চলবো নে। হাছানি, বিয়ামল বেটা, ইখান কওয়ার পরে তো বউ ছাড়ার কথা নায়। আর কিতা কইছো আমারে কও। আর আমি কিতা কইতাম বে? হে আমারে কইলো, বুড়া ছুট্টা দরকার লাগে বউ ছাড়ি দিমু, অইলে তুমারে দিতাম নায়, বুঝছো নি? ইখান কওয়ায় তুমি কিতা কইছলায়? আমি কইছি বাপর ঘরো অইলে ছাড়, তো কইছে ছাড়ি দিমু। এর বাদে আমি কইছি তোর 14 গুষ্টির টুক দিলাম, তুই ছাড়, আর হাছাউনু ছাড়ি দিছে। ছি, ছি, ছি। অউ কিতা করলায়? যেছা খানো ফাতাই রই যাও। আর ফাতাই রই আস্তা গাঁও নষ্ট কররায় তুমি। দাড়ি বাঁচিস না রে হুন, আমি গরুটা কাটছিলাম, আগে বাচ্চাটা দে আমার। ওই, ওই, আটো, আটো, জাগা ঠান্ডা করতায়, বাদে যাইবায় গিয়া গাঁও সব করো বারইয়া। আসন যখন মাথায় লিছি, তে এক কাম করমু। বাঁশ ঝাড় দিলাম, বাঁশ দুইটা একটা ঘর এটা বানাইলিমু। মেঘ দিলে খালি উপরে পড়ে। এ, কালা কাউয়া মন্তাজ আলীর ফুয়া, এদিকে আয়। এদিকে আয়। এরে, আমার বাবার সিল লইয়া নানি টানাটানি করায় নানি। হুনলে দেখ পাঠাই দিব না বেটা, কান্দো উঠি দিব ফালবাড়ি। হ্যাঁ? তোর বাপ আছে নি? এ? কিগু তোর বাপ? তাহলে তার পরিচয়টা দে। কিরে? আমার বাবারে নানি সারা দেশর মানষে চিনে। মন্তাজ আলী উজ বলুয়ান, ওরফে টিকটিকি। এই, বড় সুন্দর নাম রে। জন্মের সময় মনে হয় তোর আম্মায় রাখছিলা নায় নি? ইতা কিতা কইবে? টালর টাল কুনানোর। দূরো, দূরো, দূরো। আমার বাবার জন্মর সময় আমার মাইজি কই আছলা আর আমি কই আছলাম, ইতা তুই বুঝোস নি। এই, কিতা কইলে? কিতা কইলে? আমারে তুই টাল কইলে নে, টাল কইলে। তুই কিতা কইছিস? এ মতই, ও করছস কিতা? ইয়াল্লা, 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 ইয়াল্লা। এই, এ না হুমার বাচ্চা। ইয়া মালিক, ইয়াল্লা। এ বাসা যা। তোরে কিতা খাবাইলছে নি? টান মারি দিছলে নি? মুখ দে, মুখ দে, মুখ দে। শ্বাস ফালা, শ্বাস ফালা। ইয়াল্লা, ইয়াল্লা, বড় গন্ধ বার অইছে। আচ্ছা, বাসা যা, নেই। ও কয় আঙ্গুল দেখ রে? একটা। ও কয় আঙ্গুল? একটা। ইন্না লিল্লাহ, এ মত। চাইর আঙ্গুলে করে এক আঙ্গুল, তাইলে তো পুরা রীতিমতো অ্যাকশন করিলছে। পড়ার ফুয়ারে যে অ্যান্টিবায়োটিক খাওয়াইলি, হালার হালা নল ফেরত, তুই খাই দেখা, অখন তো আরো পুরা সাবাল মারি ফালাইছি রে তুই। ও নাই স্যার, এক তরফা মরে দুইশ না। আগে বিচারটা হুনো, আমি বিচার দেই তুমারে। হে আমারে টাল কইলো কেনে? টাল কইলো কেনে? আমি টাল নি? বুঝোক, মতই কি চিজ। যাওরে দুখ, যাওরে দুখ, মতই তোর উল্টা পাল্টা মাত হুনিয়া জানে কর কি জানো, থাবা মারিও চড় মারিতাম, বুঝছস? খরাপ খানো। ইয়া, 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 পানি অই গেছে, বন্যা, বন্যা অই গেছে, পানি। দূর বেটা। পানি। ইখানো পানি পাইতে কই, ওই যে। অনু পানি। ওই যে হুকনা, তিগু বইয়া কর পানির মাঝে আটের, বুঝছো? পানি, পানি। দূর বেটা, ইয়াল্লে। কদম খাওয়াইছলি? বেশি নায় রে বা, একদমই খাবাইছি। এক কাম করো, এক ঘন্টা তারে ঘুম পাতাই দেও, ঠিক অই যিবো। ইয়ে রে, আর একটা কথা কইবা না, নাইলে ছাতি দি বড় হানা করি ফালাই দিমু। যাও। আর হুনো, তুমারে আমি ধররাম আইয়া। তোরা সাবাল মারি ফালাইরায় তুমি। এ, বাস, উঠছে। 1 ঘন্টা ঘুম পাতা। এ, উঠছে। এ, পানি দেও আরম্ভ করে। দূর বেটা, দূর বেটা, ইগুর আত বে, ইগুর আত বে, ইখান ছাড়, ইখান ছাড়। ইগুর আত। ভাই, আত কোন আনো? দূর। তোমার হাওয়া ধরলে না, ভাই, দেখছস? এ নদীতে কো সামনে দি যা। আচ্ছা, ভাই। ওই রাস্তা এটা, এই যে নিস্তারে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাবি, ভালা আছইন নি? আছি, আমার মঞ্জু আফজলরে দেখলানি? দেখছি না গো বইন। কেনে, এ বাড়িত নাই নি? না, না, বুড়া বেটাও নাই, আমার ফুয়াও নাই, কই যেন গেল। বুড়া বেটারে পাইতা না। হে যে বিরন চুট্টা, দেও কুনানো গিয়া আড্ডা মারের। না, না, আড্ডা উড্ডা মারতা না, আমার ফুয়ারে তুকাইয়া গেছইন কই বারইয়া। যে জামার ফাঁস দিরায়, জামাই তো জামাই নায়। কেনে, আমার জামাইয়ে কিতা করছইন? ইগুর চরিত্র ভালা নায়। খামাখা আমার জামাইরে দোষাদোষি করিও না। আমি কাজলি থাকতে আমার জামাইয়ে তেরি বেরি করতা পারতা না। আচ্ছা, ইতা বাদ দেও। অখন বাড়ি খালি উলি আছে নি? কেনে, বাড়ি দি কিতা কথা? বাড়ি তো খালি। তে আও, তুমারে নিয়া দিয়া আই। আইও যাই, ও বাপ। দেখছো নি, বুয়া, ইয়া, তুমি আমার জুতা লইলে নি রে বাবা। কিতা অইছে? ইয়াল্লা রে বাবা, ফুত কই পাইছো আমার ফুয়ারে বাবা? ওরে বেটি, চিল্লাইও না, না বুঝিয়া টেন ছাড়িও না, ছাড়িয়া চট্টগ্রাম যাইও না। তুমার ফুয়ারে আনি মতে ডেম মাল খাওয়াইয়া টাল বানাইয়া দিছি। বাবা, মাইজিরে লইয়া পার কোথায়? এ বেটা, তুই আমারে বাবা, তুই। এবার কিতা অইছে, বেগুন কিতা অইছে? বাবা, এই তো তোর বাপ নাই। ই লাগি মতি মামু। ও ফুত, ইতা কিতা বকে আমার ফুয়ায় উল্টা পাল্টা? আগো মাই, আর কইরায় নি, বন্যার পানি যেলান ফুরফুরিয়া ফুরফুরিয়া বাড়ের নানি, ওলা নানি গাঁও দেশর মাঝে নানি তুমার অইছে গিয়া গাঞ্জার সংখ্যা বাড়ের। ওটার লাগি করতে অইবো কিতা, হুরুতা মুরুতারে ঘরবন্দি করিয়া থুইতায়, বাদ মানুষর লগে মিশতে দিতায় না। হে গেছে মতইর কান্দাত, আর মতইয়ে বুঝছো নি এমন এক সিলিম খাওয়াইছে, ডাইরেক্ট অ্যান্টিবায়োটিক তার ভিতরে হারাইছে। আগো বইন তুমি। ও দেখো। দে সুন্দর লাগের তুমারে, হুঙ্গা। দূর বুড়বক, দূর বুড়বক, দূর বুড়বক, আমি বইন না। আমি বইন না, আমি তোর মনাই ভাই, ওই দেখো। দূর, দূর, কিতা লাগাইল বে, দূর। ছি। ও, তুমারে কমলাই লাখান লাগের। তুমি আমার কমলাই। ইয়াল্লা, ইয়াল্লা, ইজ্জত মারি যা, স্যার বে, আমি বেটা বে। না, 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 ও, ইয়াল্লা, মতি মামু, বাঁচা, মতি মামু, বাঁচা। কেউ নাই। ইয়াল্লা, ও মতি মামু, ইয়াল্লা, দূর। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তা কিতা লাগাইছে রে বা? আমি কুনতা বুঝি না রে বা। ও মতি ভাই, আমার ফুয়ার কিতা অইছে রে বা? আমার কমলাই, আমার ডার্লিং, তুমার আমার মাঝখানো কে গাইলো। দূর, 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 এরে চিনস না নি, বেটিরে চিনস না তুই? না, চিনি না, ওই দেখো, তুমারে চিনি। দূর, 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 স্যার। ই বেটি তোর মা কাজলি বেগম, মন্তাজ আলীর স্ত্রী। মন্তাজ আলী কে গো? ওই দেখো, বা দেখছো নি? আমি তুমারে চিনি। এমন এক বাট লাগছে রে, গাঞ্জুড়িতে গাও পড়ি গেছে, আর মানুষে নষ্ট করে। এ, গাঞ্জা কারে কস বে? ইয়াল্লা, ইয়াল্লা, উবা, তুমি বিগড়িও না, তুমিও তো হলাই, উবা, উবা, উবা। ওই টিও, তুমার ফেরত ফুয়াগুলো লিয়ে যাও, জানা কিছু মারি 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 ফালাই দিমু। ডার্লিং, তুমি আমার আমি তুমার ডার্লিং না, আমি তুমার ডার্লিং না, বুঝছো? আমি তুমার ডার্লিং না, কোন সময় থাকি উঠিয়া কইরা, আমি তোর মনাই ভাই, আমি তোর মনাই ভাই বে। তেনাইল চাও মনাই, আলুটা ডার্লিং, ডার্লিং। উলান শখ লাগছে নি ডার্লিং কওয়ার লাগি, আ করছে না, আ কর। উলান করলে না দিলা, মানে, এ বেটি, ওগুলো এ যাও, সাতারে বাসকো। ইয়া মালিক, ইগুরে মনে কয় বেতালা জিনিস খাওয়াইলিছে। ভাবি, ওগুরে নিয়া টেঙ্গার কিচ্ছু খাওয়াও। ওই রে ভাই, আমার ও ফুয়াগুতারে কিগে কিতা খাওয়াইলো? ও বেটি, আর কুনু কিচ্ছু মাতছো না, ওগুরে নেও বাড়িত নিয়া তেতর টেঙ্গা ওকে কুনু কিচ্ছু খাওয়া নিশা কাটবো, ওই দাদা। আরে ফুতাও, যাও, যাও, চলে গেলে। না, না। দূরে যাও ভাই, যাও। কমলাই। দূরে। আয়, বাড়িত আয়। যাও, বাড়ি ভাই। এই, ওগো, ওগো, লইয়া যাও, ওগো লইয়া যাও। পড়ি, পড়ি, পড়ি। ধরো, ওগো ধরো। যাও, যাও। আমার কমলাই। আয়, বাড়িত আয়। ইয়া, ও, তুমি যখন খাইতে উলান ঠাল অইয়া নাচতায় নি। দূর বেটা, ইতা আমি খাই না বেটা অখন। অখন খাও না নি? আগে খাইতে আছো, শিকার আইছো না? না, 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 ই মানষর সামনে কইয়ার না, মামু। আচ্ছা, ইতা খাইয়ার না, কিতা করে শরীরে মাঝে? আরে আল্লাহ, আরে ও। ইয়াল্লা, ইয়াল্লা, ভাতিজা। ও ভাতিজা। জি। দমখাতা কুনটা লাইছো নি? ওই, দমখাতা কুন আনলিমিটেড। এ, আনলিমিটেড? দেখি। এ রে, হুনো, চাচা এখান কথা কইছি মানে। বইতাম পারি নি অনুমতি দিলে? বাল্লা খাও। এ রে, মাঝে মাঝে ঠান্ডা পানি খাইয়া না নি, আগুন নিবাইয়া রাখিও। ওই, পানিও খাইবা। আর এই যে খাইবারটা, এই খাবারটা খাইলে বৈজ্ঞানিক অওয়া যায়। আচ্ছা নি, তো তুমি কুন বৈজ্ঞানিক অইতা চাইরায়? ইতা যে মাতো রে বা চাচা, মুই বিজ্ঞানিক অইয়া আরছি বা, কৃষি বিজ্ঞানিক। হাছা নি, হাছা নি, হাছা নি, এ? তে তো শিখাবাও, এরে টুকরি টাকরি ইতা মনে হয় তুমিও আবিষ্কার করছো, নায় নি? ওই রে বা চাচা, ইতা আমার নিজের আতের আবিষ্কার করা বা। হাছা নি, তে চাচারে দুই দম দেও, দেখি চাই। ওলা, তোমার কান্দা কাছা যাইতাম পারি নি? দেখি ফুফা টুফা ওটা বানাইতাম পারি নি? দেখো, মারি। ও মারো, মারো, আল্লাহ, তুমি জানো, তুমি জানো, তুমি জানো, দয়াল। ও ভাতিজা। ও চাচা, কিলা লাগের বো? সুখ টানে, টের পাইরায় নি কুনতা বাজান? ও, এরে। ইতা করে কেনে মাতো? ও জ্ঞান আবিষ্কার অর চাচা। ওই, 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 হাছা কথা, হাছা কথা। ওটা। আমি তো বিজ্ঞানী। আসমানো তো ইঞ্জিন নৌকা দৌড়ে কিতা? ও চাচা, আসমানো ইঞ্জিন নৌকা পাইতায় কই বা, হ্যাঁ? ইতা কিতা মাতরায়? বাজান, আমি অইলাম কি ইঞ্জিল বিজ্ঞানী। দেখছাই আমার মাথা খোটা। মাথা একটা বা। বুঝছি রে বাবা, তুমি খাইয়া জারতা পাররায় না, মোরে পাঠাইলিছো। হ্যাঁ, এটা কা করো? জিকির পড়ো, জিকির পড়ো, জিকির পড়ো। ও চাচা, ই কিতা করো বাজান? বাড়িত যাইতে পারবায় নি বুঝো? বাড়ি? কার বাড়ি? মাটির বাড়ি, মাটির ঘর, মাটি হবে বিছানা। হ্যাঁ? ইতা কিতা বকে বেটায়? ও বাবা, তুমি আমার আতন টান মারি নিয়া খাইছো, আমারে পরে দুষতে পারতায় না রে বাবা। বাজান, আমার বউ তুমি নিয়া সুখী অইতায় নায়। প্রত্যেক দিন দরবার, প্রতিদিন দরবার, মাসে সপ্তাহে চান্দে দরবার। বাবা রে, তোমার অবস্থা খুব খারাপ পেলাম। বাড়ি ফাঁসাইলিবায় আমারে। মাটির বাড়ি, মাটির ঘর, মাটি তৈব বিছানা। বুঝছো? বুঝছো? চাচারে খাওয়াইছো, চাচা কৃতজ্ঞ, চির কৃতজ্ঞ, চিরদিন চিরঋণী। সালাম আলাইকুম। এইটাও কি চাচা? বৈজ্ঞানিক। আসসালামু আলাইকুম স্যার, ভালা আছইন? ওয়ালাইকুম সালাম, ভালা আছি সানজিদা, তুমি ভালা নি? আলহামদুলিল্লাহ স্যার, ভালা আছি। ও সানজিদা, কিতা অবস্থা তে? তুমার নু সামনে পরীক্ষা, লেখাপড়ার অবস্থা কিতা? জি অয় স্যার, চলের ভালা, কিন্তু অঙ্কত একটু কাঁচা, ওটার লাগি আব্বা মাস্টার রাখছইন। তে তো আরো ভালা অইছে, একটু মনোযোগ দি পড়িও, তাইলে দেখবায় নে আরো ভালা করতে পারবায়। জি অয় স্যার, চেষ্টা করমু। আপনে একদিন আমরার বাড়িত যাইবা, আব্বায় কইছইন আমারে, আপনারে রাস্তাত পাইলে কইতাম। ও যাইমু, তুমার আব্বারে কইও রোগ, স্কুল ছাড়িয়া না একটু পেরেশানিত পড়ি গেছি, বিদেশর দৌড়াদৌড়ি ইতা এখনো mind set up করতাম পারছি না। জি অয় স্যার, হুনছিলাম আপনে ইউরোপ যাইতা, অইছে না নি? না রে গো, অইছে না। তবে একটা ভুল অই গেছে, স্কুলর চাকরিটা ছাড়ায়। ভিসা অওয়ার পরে যুদি চাকরিটা ছাড়তাম, তাইলে ভালা অইলো নে। অখন আমার আউকুলও নাই, হাউকুলও নাই। কিতা করবা স্যার, নসিবও নাই। ও তুমি ঠিকউ কইছো, নসিবও নাই। আর ইলা একলাগুলি নানি রাস্তাঘাটে বার অইও না রে গো, বখাটে ফুয়াইন্তে ডিস্টার্ব দিবো। জি অয় স্যার, ঠিক কইছইন। ও মতইগু রাস্তাত পাইলে যে বিরক্ত করে। ও ঠিক আছে, ইগু একটু বেশি ডিস্টার্ব করে মানষরে। অখন কই যিতায় তুমি? না স্যার, ও একটু সামনে যাইতাম, আমার একটা বই আনার আচ্ছা, দরকার। আচ্ছা, তে যাও, যাও, আচ্ছা, দুয়ারে একটু সারা লাগি। কিতা রে? এ কড়া উকনার বাচ্চা, তুই গাঞ্জা খাইরে খাইলা, না মরি যা। তুই কটাইচ্চারে কেনে খাওয়াইলে, কছাই? আমি খাওয়াইছি না রে বা। আমার আতন টান মারি না জুরে খাইছইন তাইন। ও, হুনো, হুনো, হুনো কিলা, দূর মাকালর মাকাল, দূর মাকালর মাকাল, আরছিলে আমার ভাই মারিয়া। এই, অবৈধ জিনিস তুই খাইতে কেনে? তোরে না বারবার নিষেধ দেওয়া অইছে? ওটা খাইয়া তার চেহারা দেখো কিলা অবস্থা অইছে, কুনু ডেকোরেশন নাই। আল্লার কসম করি কইরাম রে বা, আমি তাইনরে খাওয়াইছি না। আমার আতন টান মারি না জুরে খাইছইন তাইন। কটাই ভাই, আপনার মতইরে টান মারি গাঞ্জা খাইছইন নি? ওই বুয়াইয়ে খাইছলা, আর বুয়াইর গেছ থাকি টান মারি নি আমি খালি মুখো দিছি, আর কুনতা নাই। দেখো চাইন বা শুনা বেটার মাতর তাল। ও বা, ইগু বুয়াই না, ইগু মতই। আর তার গেছ থাকি নিয়া যে টান মারি খাইলায়, খাইয়া কিতা বুঝলায়? দুনিয়ায় একে জাননি। কইতাম পারি না। অইলে দুনিয়ার মাঝে খালি বিশাল মাইর দেখি আর, বুঝছো নি? ও দেখো, আগে নাচি নাচি কাম যে বাড়াও, এর লাগি মাইনষে কয় আগে নাচুরির বিয়া অয় না। ভাবি, আপনে থামইন। কটাই ভাইর একটা বদ অভ্যাস আছে, তাইন যেছার মাতো যাইচ্ছা হামাইন, যেছার লগে যাইচ্ছা লাগইন। ও তার দায়িত্ব বা তান ও দশাও, কুনু লাখান তান তাছিরন না। ও সাবান, এ কিতা করলে? আমার মাথার মাঝে ফাটা তৈলে কেনে, বুঝছো নি? যে বার লাগে গো। মুখ বন্ধ করো। যে ফেতরামি কররায় ই বয়সো। আচ্ছা, আম্মা, এক কাম করো, করো নেও। নেও, উঠাইলাও। এক গুপ নিলে সবতা ঠিক অই যিবো বেটা। এই যে গুরু হুয়া যেমনে মারু বক্সিং, মুখ বন্ধ কর। দেখাই দিবা, হে ডাক্তারিও চিনে। হবা, একটা কথা হুনো, অভ্যাস মানুষের দাস নায়, মানুষ অভ্যাসের দাস। ঠিক কইছইন মতল্লি সাব, আপনার কটাইচ্চার খাইছলত জঙ্গারে ধরিছে। ওবা, ইতা অভ্যাস বাদ দেও, বুঝছো নি? নাইলে রাস্তাঘাটে কিন্তু বিপদো পড়বা। ওইখান জানি, আমার খাইছলত বালা নায়, খাইছলত বদলানি লাগবো। ওবা, আমার অভ্যাসও বদলাইলি নি রে বা, আমার মুক্তি দিলাও। আচ্ছা হুন, তোরে মাফ কইরা দেওয়া গেল। আর যুদি কুনুদিন ইতা করস, আমি তোরে সুজা পুলিশো দিমু। আর হুনো বা কটাইচ্চা, কুনু জিনিসও যাচিয়া মাতা, যাচিয়া খাওয়া, কুনু কিছু যাচিয়া আত দেওয়া যাইও না। ইতা মানুষে চরম বাদ পায়। আচ্ছা রে ও, কথা দিলাম, আর জীবনে ইতা করতাম না, আল্লার ওয়াস্তে আমারে মাফ করি দেও। আপনারারে কইলাম, কটাই মিয়ার খাইছলত যদি কেউর থাকে, ছাড়উক্কা, নাইলে গাঁওর কেউ দেখতো পারতো না।